네, 여기는 실미 유원지입니다. 굉장히 많이 텐트를 치고 있으세요. 그렇다면 저는 바다 가까운 쪽에다 피칭을 한번 해보도록 하겠습니다. 지금부터 해변가에서 혼자서 피칭을 해보겠습니다. 저는 13분 걸렸어요. 느긋하게 하면서 13분 정도 걸렸고, 모래바닥이 아니라 좀 빠르게 하면 저는 혼자서 7분 만에도 가능한데 느긋하게 설치해 보도록 하겠습니다. 설치 영상이 궁금하지 않으신 분은 13분 뒤로 스킵해 주시면 좋겠어요. 어떻게 하셨어요? 좀 갔어요? 아직 못 갔어요. 아, 이런 것도 있는가네. 네, 이것도 파나요? 네? 이것도 파나요?
네, 이렇게 해변에서 13분 만에 혼자서 피칭을 하고 나머지 시간을 좀 신선 노름을 하면서 즐겼습니다. 금방 어두워졌어요. 벌써 예쁜 저녁 노을이 피었습니다. 네, 바닷가에서
바닥 온도를 재보고 일단 실내 온도도 한번 재보겠습니다. 일단 자, 바닥 온도 12도. 현재 2층 13도. 이렇게 쬐끈한 난로를 펴놓고 위에 볼게요. 20.5도. 다시 31도. 현재 한 31도 정도 올라가고 있고, 이렇게 지금 한쪽을 완전히 올려놓은 상태입니다. 완전히 한쪽을 올려놓은 상태에서 몇 도인지 한번 볼게요. 제가 이걸 조명을 혼자서 입에 물고 합니다. 볼게요. (25도) 25도면 굉장히 쾌적한 그냥 따뜻한 온도, 살짝 따뜻한 온도. 지금 현재 2층 창문을 다 열려져 있기 때문에, 메쉬가 열려져 있기 때문에 요번에는 요것도 닫고 1층 월 다 내리고 2층을 다 닫고 한번 보겠습니다. 그리고 온도가 11분 최적의 상태에서 11분 뒤에 지속적인 열이 파악할 수 있기 때문에 11분 뒤에 다시 해볼게요. 네, 조명을 위에다 걸어놓고 이제 편하게 촬영하겠습니다. 이제 11분 지났고요. 밑에서 올라오는 온도가 몇 도인지 재볼게요. 37.1도. 아주 최적의 온도죠. 37도. 누워보면 굉장히 따뜻해요. 따뜻합니다. 이쪽은 32도. 약간 측면은, 사이드는, 끝쪽은 20도. 그래서 지금 요 바로 밑에 그 낚시 난로가 있기 때문에 32도. 이쪽은 여기가 바로 밑에 있는 데인가 봐요. 37도. 여기가 44도네. 여기가 포인트구나. 지금 이거 하나 난로, 낚시 난로 하나로 여기가 지금 포인트, 구들장인 거예요. 연탈 보일러 뗐을 때 딱 그 장판 타는 부분이 있죠. 여기가 구들장이고, 난로 하나 갖다가 이렇게. 그래서 실제 그 등유 난로 같은 거를 쓸 때는 좀 더 이게 좀 더 넓게 온도가 좀 퍼지고, 만약 그 위에다가 무동력 팬이나 그 히터 팬 같은 거 써서 공기를 낮추면 전체가 다 골고루 뜨거워집니다. 이제 낚시 난로를 화력을 최대한 줄인 후 해먹에 누워서 허리 밑에다 놓고 허리 찜질을 합니다. 이것은 매우 위험하니까 절대 따라하지 마세요. 네, 이제 아침이 되었습니다. 지금 바람 부르니까 실미도에 바람 불면서 텐트 날아가고, 여기는 텐트들 이렇게 다 철수 중. 다독하는 이렇게 뒤에 스티링 2개, 앞에는 폴대만 2개 있는데 앞에 또 스티링을 쳐야겠습니다. 바람이 엄청나게 불더니 갑자기 이제는 비가 쏟아지기 시작합니다. 술캠을 하려고 했더니 가족들이 강아지까지 데리고 전부 오고 싶다고 해서 전실을 만들어 볼 겁니다. 저희 더두카는 이 전실이 도킹이 되는 거예요. 확장이 되는 거고, 이것처럼 모자를 씌우듯이 이렇게 씌워서
넓은 공간이 탄생됩니다. 스페이스라는 도킹룸입니다. 혼자서 설치했더니 토탈 15분 정도 걸린 것 같아요. 바닷가 이런 모래가 아니고 좀 좁은 곳이 아니었다면 한 10분대 정도로 설치를 했었을 겁니다. 이렇게 폴대 3개 다 꽂았고 팩 받는 순서 1, 2 박으시고 그 다음에 3, 4, 5잖아요. 1, 2, 5, 4, 3 순서로 박아야 됩니다. 지금 바람이 10m 세컨 정도 불고 있어요. 10m 세컨. 사실 바람 불 때 얘를 이렇게 해놓은 게 아닌데 딱 닫아갖고 바람을 저항해야 되는데 가이라인 치고 스트링 2개 더 추가했습니다. 지금 바람 이 정도면 11 정도 돼요. 11 넘겠습니다. 그래서 지금 공기 통하게 스페이스도 좀 더 열어놨어요. 2층 창문도 좀 열어놨고요. 진짜 바람 끝내주네. 진짜 끝내주네. 여러분들 이런 날씨에는 진짜로 캠핑 하시면 안 돼요. 진짜 이런 바람은 지금 한 초속 13 정도 충분히 계속 13 정도 되는 것 같아요. 지속 붕으로 13 정도. 이거 안 됩니다. 이거 절대 사고 납니다. 이럴 때는 스페이스 이런 큰 돔 텐트를 이렇게 바닷가에서 치고 있다는 자체는 사실 미친 짓인데, 이거 봐. 거의 지금 텐트가 아작 나는 걸 저는 찍기 위해서 찍고 있는 거지 버틴다는 걸 보여주는 게 아니에요. 계속 되고 있고 지금 정도는 아마 10 정도 되는 것 같아요. 그래서 이제 완전히 풀팩을 했습니다. 풀팩하는 방법 알려드릴게요. 중간을 바람이 지금 이쪽으로 계속 불어오고 있기 때문에 약간 대각선으로 일단 출입문 쪽도 약간 이렇게 바람이 여기로 계속 불고 있죠. 여기로 약간 이쪽으로 불고 했고요. 이쪽 가이라인 했고 지금 바람이 한쪽 방향만 계속 불어요. 그럴 경우는 사실 이쪽에만 힘 받는 게 중요하죠. 그래서 여기 가이라인 하는 법은 제가 약간 이쪽으로 좀 당겼는데요. 원래 기본은 요 방향 요 라인 그대로 받는 게 기본인데 바람이 약간 이쪽으로 오기 때문에 제가 약간 사선으로 좀 한 겁니다. 그리고 여기 폴대 라인에 계속 이쪽으로 밀리기 때문에 여기 폴대 라인에 여기 가이라인 하나 더 추가했어요. 여기 이제 기본으로 달린 여기도 가이라인. 여기도 바람 방향 생각해서 이쪽은 약간 이쪽으로 이렇게 했고요. 텐트 스트링 했고 요거 그 스페이스 후라이 스트링. 여기도 지금 텐트랑 여기 저기 스페이스 후라이 같이 두 개 동시에 한 팩에 하나로 했고요. 뒷편은 별로 중요하지 않은데 저쪽이 제일 중요해요. 뒤쪽은 당연히 흐느흐느 거리겠죠, 가이라인이. 네, 이렇게 지금 이 엄청난 바람에 싸워서 이기고 있습니다. 이쪽 당연히 흐느흐느 거리겠죠. 이쪽으로만 쉬고 있으니까. 자, 문 닫았고 한쪽 방향으로 계속 지금 정면 이쪽과 왼쪽으로 계속 부는 바람을 지금 대응하고 있습니다. 그리고 모래 여기 지금 진짜 바다 바로 코앞에 물이까지 옵니다. 바다가 여기서 딱 2m밖에 안 돼요. 2m밖에 안 되는 해수욕장 바닥에 팩을 박은 상태고, 여러분들 이거 따라 하시라고 보여드리는 건 절대 아닙니다. 저는 지금 여기 전부 다 40cm 장백으로 하니까 한 30cm 정도부터는 약간 좀 단단하게 박히긴 했는데요. 그래도 해수욕장에서는 좀 더 긴 거 한 50cm 정도
정도로 해주면 일반 파쇄석 바닥 한 25cm 정도 박는 느낌과 거의 좀 비슷한 것 같아요. 그래서 해수욕장에서는 이렇게 바람에 강력하게 지지할 수는 없지만 어쨌거나 부득이하게 하신다면 이렇게 풀스팅 하시면 좋겠습니다. 온텐트만 했을 경우에는 이런 바람에 충분히 스트링과 바닥팩 4개 하면은 되겠지만 스페이스 같은 경우는 굉장히 크잖아요. 지금 이런 바닷가에서 이렇게 큰 터널형 텐트나 이런 거 치는 거 사실 지금 이런 바람에는 아닌데 또 한 번 말씀드리지만 극한 상황을 보여드리려고 이렇게 이런 바람에 지금 하고 있습니다. 이 강풍에 하룻대를 하는군요. 바닷가니까 여기 아무도 없으니까 이쪽은. 하지만 내가 있는데. 네. 이제 거의 9시가 다 됐습니다. 밥을 먹고 안에서 난로를 피고 따뜻하게 있다가 잠시 나와서 또 촬영하고 있습니다. 지금은 이렇게 1층 벽을 다 내렸어요. 그리고 여기 1층 창문을 열어놓은 상태입니다. 밖에서 이렇게 안에가 잘 안 보여요. 안에서는 밖에서 되게 잘 보이는데 안에가 어두워서 그런가 봐요. 역시나 끝없는 바람. 정말 오늘 고생 많다, 북한아. 지금 난로를 제가 지금은 혼자 있기 때문에 그냥 여기다 구들장을 펴놨어요. 완전히 지금 등을 지지면서. 대신에 여기 1층 월을 다 내리면 너무 뜨겁기 때문에 지금 같은 동계에서나 그렇게 되지, 지금 같은 날씨에서는 아무리 춥고 그래도 이렇게 한 반쯤 열었습니다. 반쯤 열 때는 여기 고리가 있죠. 원래 이렇게 밑에 스커트 쪽에 고리가 있으니까 이거를 여기다 불만 주면 이렇게 반이 접힙니다. 그래서 뜨거운 열기를 어느 정도 반만 가두고 밑으로 새나갈 수 있게, 그래서 여기 스페이스를 좀 데울 수 있게 이런 식으로 해놨고, 안에 한번 들어가 볼게요. 이 안에서도 따뜻하게 해먹하면서 그냥 누워서 바로 손만 뻗으면 무알콜 맥주예요. 제가 지금 술 안 먹고 힐링만 하려고 와서 술 안 먹고 무알콜 맥주로 맛만 봅니다. 네, 그리고 이 안에서 공기의 흐름을, 뜨거운 열이 어떻게 올라가는지 한번 눈으로 보여드리려고 제가 한번 담배연기를 여기서 한번 뿌려보도록 하겠습니다. 담배연기가 앞으로 가면서 뜨거운 그 기운을 만나면 그 기류를 타서 올라가는 걸 눈으로 보여드릴게요. 보이시죠? 난로 위에 가서 연기들이 쫙 올라가서 이렇게 구들장이 뜨거운 열기가 올라가기 때문에 형성되는 거고, 지금 팬을 아예 안 튼 거예요. 이렇게 이런 식으로 공기가 움직입니다. 뜨거운 기온을 만나면 위로 올라가면서 위에서 쫙 퍼져요. 위에서 쫙 퍼지기 때문에 구들장이 형성되는 겁니다. 네, 아침입니다. 진짜 자는 내내 강풍이 계속 불었고, 이제 바람은 좀 잠잠해졌는데 그래도 바람은 계속 불고 있습니다. 네, 진짜로 강한 바람을 다 이겨내고 이렇게 버텼습니다. 여기 보면 이렇게 버클이 있잖아요. 웨빙이
여기도 이 길이를 원래 조절하는 웨빙인데 이걸 약간 풀어놨어요. 풀어놔가지고 약간 이 높은 이 높은 각도를 약간 더 완만하게 좀 더 넓어지게 좀 더 넓어졌어요. 이렇게 되니까 이렇게 하니까 한 거의 한 4m 정도 되는 것 같아요. 이래서 바람에 좀 더 견딜 수 있도록 한 꿀팁입니다. 웨빙을 풀어서 원래 여기였으면 옆으로 좀 더 나가게 공간도 더 넓어졌고 바람에도 더 강했던 것 같아요. 제가 좀 지금 다리가 아파갖고 제 강 팀장이 철수를 같이 도와주러 왔습니다. 지금 이제 철수를 하면서 여기가 실미식당, 실미도 여기 유원지 오시면 실미식당 오셔갖고 회덮밥 저 진짜 세 번째 먹는 거예요. 정말 맛있고 칼국수는 처음 먹어봅니다. 네. 이렇게 실미 유원지에서 극한 바람과 비 오고 솔캠에 가족캠에 다 했습니다. 다음에 또 좋은 영상으로 찾아뵐게요.